나도 부자가 될 수 있을까? 내 질문에 그녀는 이렇게 답했다. 지난 30년간 10만 명의 삶을 분석했다. 놀랍게도 대부분은 평범한 사람들이었다. 천재도 특별한 재능도 아니었다. 대부분의 사람은 300만에서 700만 달러를 담을 수 있는 그릇을 갖고 태어난다. 그녀는 컵을 들며 말했다. 가난한 사람이라고 작은 컵을 가진 건 아니다. 비어있을 뿐이다. 컵의 4분의 3만 채워도 삶은 충분히 풍요로워진다. 그럼 어떻게 채워야 하나? 그 답은 헤빙이다. 헤빙은 불을 끌어당기는 힘이다. 같은 노력을 해도 더 많은 결과가 오게 만든다. 그리고 이건 감정도 조절할 수 있다. 부자는 타고나는 게 아니라 느끼는 것에서 시작된다. 당신도 채울 준비가 되었는가?